가을만 되면 목이 간질간질하고 기침부터 시작되는 분들 계시죠? 그럴 땐 기관지를 보호해주는 이 세 가지 음식을 챙겨보세요. 구독하시고 내 몸을 위한 건강정보 매일 받아보세요. 구독, 좋아요 꾹 눌러주세요. 첫째, 배. 루테올린이라는 항염 성분이 들어있어 기침과 가래를 완화하고 기관지 점막을 부드럽게 보호해줍니다. 둘째, 도라지. 사포닌 성분이 기관지 염증을 줄이고 목이 칼칼할 때 효과적이에요. 도라지청, 도라지즙으로 간편하게 섭취해도 좋습니다. 셋째, 꿀. 자극받은 목점막을 보호하고 기침을 줄여주는 대표적인 천연 진정제입니다. 환절기 기관지가 먼저 무너지지 않도록 오늘부터 이 세 가지 음식으로 미리 챙겨주세요. 진짜 건강은 작은 습관에서 시작됩니다. 당신의 루틴을 바꾸는 채널 웰핀랩입니다.